Fine. So in the last class, we have introduced inductor, a solenoid, and back EMF. So when current is growing, it will not allow it to grow. When current is decay, and tagguthu unte, it will not allow to decrease. So it exactly follows the Lenz law. So inductance define chesam. Self inductance of a solenoid kanukunnam. Inductor lo energy ela store avutundo chusam. Energy will be stored in the form of magnetic fields ani cheppam. Expression kuda ochindi that we have compared with electric fields. Electric field expression ela unta dadapu magnetism lo man observe chesam ledo biot savarts la gaavachu amperes la gaavachu magnetic field due to infinite sheet gaavachu avanni resemblance avutuntayi dadapu. Okay, so fine. In this class we'll see the LR circuit, LC circuit, LCR circuits. ఈ మూడింటి చూసే సరిపోతుంది ఈ రోజు క్లాస్ కి మనకి. ఓకే, సో ఎల్ఆర్ సర్క్యూట్ చూద్దాం ఫస్ట్. ఎల్ఆర్ సర్క్యూట్, ఎల్ఆర్ సర్క్యూట్ రెండు కేసుల్లో, ఫర్ ఎగ్జాంపుల్ మనం ఆర్సీ సర్క్యూట్ చూసాం, రెసిస్టర్ అండ్ కెపాసిటర్. బ్యాటరీ ఉంటే ఏమవుతుంటుంది, కెపాసిటర్ లో ఎనర్జీ స్టోర్ అవుతూ ఉంటుంది. ఇక్కడ కూడా అంతే, బ్యాటరీ ఉంటే ఏమవుతుంది ఎల్ఆర్ సర్క్యూట్ కి, ఎనర్జీ స్టోర్ అవుతుంటుంది. కెమికల్ ఎనర్జీ విల్ కన్వర్ట్ ఇన్ టు మ్యాగ్నెటిక్ ఎనర్జీ, అది నిన్న చూసాం. సేమ్ ఇప్పుడు ఇంకా నిశ్చితంగా పరిశీలిద్దాం. సార్ ఫర్ ఎగ్జాంపుల్ ద సిచ్యువేషన్ విల్ బి లైక్ దిస్. సో దెర్ ఈస్ ఎ రెసిస్టర్ ఫాలోడ్ బై అన్ ఇండక్టర్. ఇండక్టెన్స్ ఆర్ కనెక్టెడ్ టు ఏ డీసీ బ్యాటరీ హూస్ ఈఎంఎఫ్ ఈజ్ ఎ కాన్స్టెంట్ ఈఎంఎఫ్. లెట్స్ ఈఎంఎఫ్ విల్ బి ఈ. ఓకే, సో అట్ టైమ్ టు ఈక్వల్ టు జీరో నో ఎనర్జీ స్టోర్డ్ ఇన్ ద ఇండక్టర్. ఎనర్జీ ఏం లేదు. సో అట్ టైమ్ టు ఈక్వల్ టు జీరో నో కరెంట్ అండ్ నో ఎనర్జీ హియర్. So let's say at a particular instant of time in the circuit the current I is going. So let us write the KVL here. At a certain instant of time KVL random. Let us start from here and go like this. So there is a rise, so plus E. Here it is a drop, minus IR. Here what is the EMF will appear? Minus L into DI by DT. And then that will be is equal to 0. EMF across the EMF is equal to minus d phi by dt. Phi is equal to L into I. L by it goes to minus L into di by dt. Okay. So then this can be readjusted in this form. E minus IR. IL it by plus sundi. That by both di by dt. And then? So it is by p, it is by p. So dt divided by L will be is equal to di divided by E minus IR. Even integrate with proper limits. So time t equal to 0. Time t is equal to 0. Em cheppachu manam ikkada? Current will be 0 na? Em led anukunnam kada initially current will be 0. After some time there is a current. After some time current in the circuit will be I. At that instant current is. L constant bayatiki vastundi. Ikkada em vastundi? T by L. Integrate chesin tarvata. After integration what I will get there? So T by L. You can integrate this. 1 by X and then log X. So log of mathematical part pakkan medte minus IR. Malla jeste minus R. So lower limit and upper limit manu pettali. Lower limit is 0 and upper limit is I. E minus R ni divide chesukondi. Minus RT upon L. Upper limit minus lower limit chestam. Ante appudu log A minus log B form ku vastadi. లాగ్ ఏ బై బి ఫామ్ లేక రాసేయచ్చు. సో లాగ్ ఆఫ్ అప్పర్ లిమిట్ వల్ల ఐ ప్లేస్లో ఐ పెడతాం, లోయర్ లిమిట్ వల్ల ఐ ప్లేస్లో జీరో పెడితే ఈ వస్తుంది. ఇటువైపు లాగ్ ఉందంటే ఇటువైపు ఎక్స్పోనెన్షియల్ అయిపోతుంది. సో ఈ పవర్ మైనస్ ఆర్టీ బై ఎల్ విల్ బి ఈజ్ ఈక్వల్ టు ఈ బై ఈ వన్ మైనస్ ఐ ఇంటూ ఆర్ బై ఈ. రీఅరేంజ్ చేద్దాం, ఇది ఇటువైపు అది అటువైపు. సో అప్పుడు ఐ యాజ్ ఎ ఫంక్షన్ ఆఫ్ టైమ్ ఈజ్ ఈక్వల్ టు ఈ అపాన్ ఆర్ into 1 minus e power RT by L. And then current in the circuit as a function of time one question. So even you can draw the graph here. So this is the T versus I graph. At time t equal to 0, e power 0 bedte 1 minus 1 0. Asal current time undadu kada, at time t equal to 0 lo no current. So then
after a long time, the maximum current flows. That maximum current will be E upon R. This is the steady state. When the steady state is reached, and a long time tarvata. And ippudu manam two situations, at time t equal to 0, initial ga, time t equal to 0 daggara observe chesthe manamu, current emundi circuit lo 0. Ante enti, ikkada nunchi battery current pampinchadaniki try chestadi. Kani idu em chestadi? Vaste raaledu, pothe poneyadu. Ante kada? So ikkada inta mundu current em ledu, ippudu vastanani try chestunte raanivadu. ఆపోజ్ చేస్తుంది కాబట్టి ఇన్షియల్గా కరెంట్ ఎంత? జీరో. అంటే ఇన్షియల్గా ద సర్క్యూట్ ఎలా బిహేవ్ చేస్తుందంటే ఇలా రానీదు. ఇట్ ఈస్ ఆఫరింగ్ ఏ రెసిస్టెన్స్ విల్ బీ ఈక్వల్ ఇన్ఫినిటీ. అసలు రానీదు, అంతే కదా. అందుకని అట్ టైమ్ ఈక్వల్ టు జీరో కరెంట్ ఈజ్ జీరో ఇన్ ద సర్క్యూట్. సో అట్ లాంగ్ టైమ్, at time t is equal to infinity, దీన్నే మనం స్టడీ స్టేట్ అంటాం. అయినా సరే బ్యాటరీ ఏం చేస్తుంటుంది? కీప్ ఆన్ సెండింగ్. కొద్ది ఎనర్జీ స్టోర్ అవుతుంటుంది, మళ్ళీ కొద్ది ఎనర్జీ స్టోర్ అవుతుంటుంది, అవుతూ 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 లాస్ట్ సాచురేట్ అవుతుంది. మ్యాక్సిమం ఎనర్జీ దట్ కెన్ బి స్టోర్ స్టోర్ అయిపోతుంది. అంతేనా? అప్పుడేమొస్తుంది మనకు? ఫర్దర్గా ఇంకా ఆపోజిషన్ ఉండదు, కాన్స్టెంట్ కరెంట్ పోతుంది. ఇంకా R, it is offering zero resistance now. It is offering zero resistance. And then maximum current energy flow in the circuit. Current I. So I will be is equal to E by R. The resistance zero. And then it behaves like an open circuit here. It behaves like a short circuit here. So that is not enough. And then once you grow to 0, 1, 1, 2, 2, 3, 3, 5. 5 అయిన తర్వాత కాన్స్టెంట్ అయిపోయింది ఇంకా. అండ్ ఇంకా చేంజ్ లేదు కదా. ఇండక్టర్ రోల్ ఎప్పుడు వస్తుంది? వెన్ ఎవర్ దెర్ ఇస్ ఎ చేంజ్ దెన్ దెర్ ఇస్ ఎ రోల్ ఆఫ్ ఇట్. చేంజ్ లేనంత వరకు నో ప్రాబ్లం, కాన్స్టెంట్. అందుకని నో ప్రాబ్లం. ఓకేనా? సో దిస్ ఈస్ వాట్ ద సిచ్యువేషన్ ఆఫ్ గ్రోత్ అంటారు దీన్ని. సో గ్రోత్ హియర్. సో గ్రోత్, గ్రోత్ ఆఫ్ కరెంట్ లేస్ ఛార్జింగ్ ఆఫ్ ఎ కెపాసిటర్ లాగా గ్రోత్. ఇప్పుడు డికే కూడా ఉంటుంది. డిశ్చార్జింగ్ సర్క్యూట్ సార్, డికే కూడా ఉంటుంది. సార్ డికే అనేది ఎలా అంటే డిశ్చార్జింగ్ సర్క్యూట్. సార్ డిశ్చార్జింగ్ సర్క్యూట్ అంటే ఎలా ఉంటుంది చెప్పండి. లాజికల్గా డిశ్చార్జింగ్ సర్క్యూట్ హౌ ఇట్ లుక్స్ లైక్ గ్రోత్ ఆఫ్ ద కరెంట్ ఆర్ డికే ఆఫ్ కరెంట్. గ్రోత్ ఆర్ ఛార్జింగ్ ఆఫ్ కరెంట్. ఛార్జింగ్ అని అనకూడదు, గ్రోత్ ఆఫ్ కరెంట్ అండ్ డికే ఆఫ్ కరెంట్ అంటే సరిపోతుంది ఇక్కడ. డికే అంటే ఏంటి? ఇప్పుడు సపోజ్ దీంట్లో ఫుల్ ఎనర్జీ ఉంది సార్, కంప్లీట్ మ్యాగ్నెటిక్ ఎనర్జీ ఉంది. ద సర్క్యూట్ యాజ్ ఫాలోస్. నౌ దిస్ ఇస్ ద ఇండక్టర్, నౌ కనెక్టెడ్ అక్రాస్ ఎ రెసిస్టర్ ఆర్. దిస్ ఇస్ ద ఇండక్టర్, బట్ ఇనిషియలీ దెర్ ఇస్ ఎ మ్యాక్సిమం ఎనర్జీ దట్ ఈస్ సోర్డ్ హాఫ్ ఎల్ ఐ నాట్ స్క్వేర్. దీంట్లో ఆల్రెడీ ఎనర్జీ స్టోర్ అయ్యి ఉంది, మ్యాగ్నెటిక్ ఎనర్జీ ఉంది. ఈ మ్యాగ్నెటిక్ ఎనర్జీ ఇప్పుడు రెసిస్టర్ కనెక్ట్ చేస్తే ఏమవుతుంది? సో డిసిపేట్ అయిపోతుంది. ఆ ఫామ్ ఆఫ్ జూల్ హీట్ ఎలా డిసిపేట్ అవుతూ ఉంటుంది అంటే డిశ్చార్జ్ అవుతూ ఉంటుంది, డికే అవుతుంటుంది. ఎనర్జీ విల్ బి డికే, కరెంట్ ఈజ్ డికే. చూద్దాం కేవీఎల్లా, చూద్దాం కేవీఎల్లా. చూస్తే ఇక్కడ ఏంటి ఇక్కడ? సో ఐఆర్ విల్ బి ఈజ్ ఈక్వల్ టు మైనస్ ఐఆర్ ఇజ్ ఈక్వల్ టు మైనస్ ఎల్ ఇంటూ డిఐ బై డిటి దట్ ఈజ్ ఈక్వల్ టు జీరో. అంతేనా? కేవీఎల్లా ఏం లేదు, ఈ జీరో పెట్టండి అంతే, ఈ లేదు. సో రీఅరేంజ్ ద టర్మ్స్. సో మైనస్ ఐఆర్ ఇజ్ ఈక్వల్ టు ఎల్ ఇంటూ డిఐ బై డిటి. సో మైనస్ ఆర్ బై ఎల్ ఇంటూ డిటి ఈజ్ ఈక్వల్ టు డిఐ బై ఐ. ఇంటిగ్రేట్ చేద్దాం. టైమ్ టి ఈక్వల్ టు జీరో కరెంట్ ఐ నాట్, ఆఫ్టర్ సమ్ టైమ్ కరెంట్ ఐ. సో ఏమొస్తుంది? లాగ్ ఐ వస్తుందా? లాగ్ ఐ బై ఐ నాట్. ఇక్కడ ఏమొస్తుంది? మైనస్ ఆర్టి బై ఎల్ ఇజ్ ఈక్వల్ టు లాగ్ ఐ బై ఐ నాట్. ఇప్పుడు ఏం చేయొచ్చు మనం? దీన్ని ఎక్స్పోనెన్షియల్ చేయొచ్చు. సో అప్పుడు ఏమొస్తుంది? ఐ ఈజ్ ఈక్వల్ టు ఐ నాట్ ఇంటూ ఈ పవర్ మైనస్ ఆర్టి అపాన్ ఎల్. సో నౌ ఇఫ్ యూ డ్రా ఏ టీ వర్సెస్ ఐ సర్క్యూట్, ఇనిషియల్లీ దెర్ ఇస్ ఎ కరెంట్ ఐ నాట్. సో దెన్ యాజ్ టైమ్ ప్రాసెస్ ఇట్ ఇస్ కీప్ ఆన్ డికేయింగ్, లాస్ట్కి ఏమవుతుంది? జీరో అయిపోతుంది. ఓకేనా? సో ఏం లేని ఒక
ఇండక్టర్ తీసుకొని బ్యాటరీ కనెక్ట్ చేస్తే కెమికల్ ఎనర్జీ విల్ బి స్టోర్డ్ స్లోలీ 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 అలా గ్రోత్ అవుతుంది. అలా ఫుల్లీ చార్జ్ అయిన దాన్ని ఒక రెసిస్టర్కి లోడ్ కనెక్ట్ చేస్తే ఏమవుతుంది, డికే అయిపోతూ వస్తుంది. సో దిస్ ఇస్ ద సిచ్యువేషన్, దిస్ కెన్ బి అనలైజ్డ్. దిస్ ఇస్ ఎగ్జాక్ట్లీ కెపాసిటర్స్లో మనం ఎలా చేసింటాము అలాగే చేస్తాం. ఓకేనా? సో అక్కడ ఏమొచ్చుంటుంది నీకు గుర్తుందా, చార్జ్ క్యూ ఈజ్ ఈక్వల్ టు క్యూ నాట్ ఇన్ టు వన్ మైనస్ ఈ పవర్ మైనస్ టీ బై ఆర్సీ. ఆర్ ప్లేస్ మారదు, టీ బై ఆర్సీన మైనస్ టీ బై ఆర్సీ. ఇప్పుడు మైనస్ టీ ప్లేస్లో టీ ఉంది. ఇప్పుడు ఈ ఎక్స్పొనెన్షియల్ సంథింగ్ ఏదైతే ఉందో అది యూనిట్లెస్ డైమెన్షన్లెస్ ఉండాలి, నెంబర్ రావాలి 2, 3, 4 లాగా. అంటే ఆర్టీ బై ఎల్ ఈజ్వల్ టు ఏంటి, కాన్స్టెంట్, ఒక నెంబర్ లాగా రావాలి. అంటే టీ ఈజ్వల్ టు ఏమవుతుంది, ఎల్ బై ఆర్. అంటే ఎల్ బై ఆర్ యొక్క యూనిట్స్ ఏమవ్వాలి, టైమ్ యూనిట్స్ అవ్వాలి. ఒకసారి ఏమడిగాడంటే ఇవంతా ఏమడగకుండా వాట్ ఈజ్ ద యూనిట్ ఆఫ్ ఎల్ బై ఆర్ అని అడిగాడు. వాట్ ఈజ్ ద యూనిట్ ఆఫ్ ఎల్ బై ఆర్ అని అడిగాడు. సో ఐఐటి జే ఎగ్జామ్లో వాట్ ఈస్ ద యూనిట్ ఆఫ్ ఎల్ బై ఆర్ అని అడిగితే అందరూ తప్పు రాశారు. అంటే తప్పు రాయడం అంటే చేశారు కానీ దట్ టుక్ టైమ్. వాట్ ఈస్ ద యూనిట్ ఆఫ్ ఎల్ బై ఆర్ అని అందుకు. ఇప్పుడు ఇక్కడ ఎక్కడుంది ఎల్ బై ఆరు, ఇక్కడ పైన ఉంది. అంటే ఎక్స్పొనెన్షియల్ సంథింగ్ అంటే సంథింగ్ నెంబర్ రావాలి, ఈ స్క్వేర్ ఈ క్యూబ్ ఈ పవర్ ఫోర్ అది నెంబర్ రావాలి. అంటే ఆర్టీ బై ఎల్ అన్నది ఖచ్చితంగా నెంబర్ రావాలి. ఇట్ మస్ట్ బి సమ్ కాన్స్టెంట్, అంటే దానికి యూనిట్ ఉండదు, డైమెన్షన్ ఉండదు, ఏం లేదు, సమ్ నెంబర్. సో ఇట్ మస్ట్ బి సమ్ నెంబర్, నెంబర్ ఉండాలి. అప్పుడు టీ ఈజ్ ఈక్వల్ టు నెంబర్ మల్టిప్లైడ్ బై ఎల్ బై ఆర్. అంటే ఎల్ బై ఆర్ యొక్క డైమెన్షన్ దేంతో మ్యాచ్ అవ్వాలి, టైంతో మ్యాచ్ అవ్వాలి. అప్పుడే కదా అన్ని క్యాన్సిల్ అయిపోతాయి, టీకి యూనిట్స్, ఆర్ యూనిట్స్, ఎల్ యూనిట్స్ ఆటోమేటిక్గా క్యాన్సిల్ అయిపోయి ఏం కావాలి మనకు, సెకండ్, అదే నెంబర్ రావాలి. అంటే పైన టీకి ఏమున్నాయి, సెకండ్స్ ఉన్నాయి, కింద ఆర్ కిందికి వస్తే ఎల్ బై ఆర్ అవుతుంది. సో ఎల్ బై ఆర్ కూడా ఏం కావాలి, సెకండ్సే కావాలి. అంటే ఎల్ బై ఆర్ మెజర్డ్ ఇన్ సెకండ్స్. సో దాన్ని ఏమంటారంటే ఒక పేరు పెట్టి పిలుస్తారు, టౌ ఇజ్ ఈక్వల్ టు ఎల్ బై ఆర్, ఇండక్టివ్ టైం కాన్స్టెంట్, ఇండక్టివ్ టైం కాన్స్టెంట్. అది అక్కడైతే మనం టౌ ఈజ్ ఈక్వల్ టు ఆర్సీ అని డిఫైన్ చేసి ఉంటాం, కెపాసిటివ్ టైం కాన్స్టెంట్, కెపాసిటివ్ టైం కాన్స్టెంట్. ఇండక్టర్ ఉంది కాబట్టి ఇండక్టివ్ టైం కాన్స్టెంట్, కెపాసిటర్ ఉంది కాబట్టి కెపాసిటివ్ టైం కాన్స్టెంట్, అంతేనా? సో ఒక్కోసారి ఏం చేస్తుందంటే అంత నెడుకొని చిన్న చేయలేకపోతాం, యూనిట్స్ చేయలేకపోవడం. అంటే చేస్తాం అంటే ఇట్ టేక్స్ సమ్ టైం. అరే ఆ ఎల్ ఎక్కడి నుంచి వస్తుంది సార్, ఫస్ట్ ఎక్కడ డిఫైన్ చేశాడు, ఫ్లక్స్ ఈజ్ ఈక్వల్ టు ఎల్ ఇంటూ ఐ. సో ఎల్ ఈజ్ ఈక్వల్ టు ఫ్లక్స్ బై ఐ. మళ్ళీ ఇంకా రెసిస్టెన్స్ అందరికీ తెలుసు, వి ఈక్వల్ టు ఐఆర్ నుంచి వచ్చింది. ఇంకా అదంతా క్యాలిక్యులేట్ చేసి లాస్ట్ సెకండే వస్తుంది టైం. కానీ ఇట్లా చేయడం అన్న ద్వారా ఏమవుతుంది మనకు, ఫాస్ట్గా వస్తుంది. ఓకేనా? దట్స్ ఇట్, నోట్ డౌన్. సో ఎల్ఆర్ సర్క్యూట్ గ్రోత్ ఎలా ఉంటుంది, డికే ఎలా ఉంటుంది, ఆ ఫార్ములాస్, ఆ గ్రాఫ్స్ మనకి ఎగ్జామినేషన్లో అడుగుతారు, యూ నోట్ డౌన్ దాస్.